ตาย ดกคักจนล้มเนี่ย นั่นละ ป๊าดโธ่ หวาน ขนาดต้นส้มๆ เนี่ยหวานสิบ่นั่นหวานเลยค่ะ เอาไปทำน้ำกินเอาเด้อ อร่อยอยู่นะคะ แซ่บด้วยเนี่ย หน่อยๆ หวานสิบ่หวาน หวานหวาน หน่วยเหลือง ถ้าเฮาเบิ่งหน่วยที่เปลือกบางๆ แม่นบ่แม่ นะ ลูกที่เปลือกบางๆ แก่มัน อ๋อ แต่นี่แก่แล้ว เพราะว่าไล่เดือนมันเก็บหมดแล้ว มันก็เก็บแล้วเนาะ มันนั่น มันอายุมันหลายแล้ว มันเกินแล้ว มันเลยตายนั่นน่ะ ไม่แต่มันสิตาย ถ้าเฮาตัดแต่งกิ่งแล้วก็บำรุงฟื้นฟูมันสิบ่ได้อยู่บ่แม่อ๋อ บ่มีผู้เฮ็ดให้เด้ ตายแล้วก็อยู่จังซั่นแล้ว เราก็เฮ็ด มันบ่ต้องมีคนมาเฮ็ดเนาะ แรงงาน หลายแนวแล้ว มันต้องใช้เวลาหลายเติบเนาะแม่ เราก็ คันว่าบ่ให้เฮ็ดอันหนึ่ง เราก็ยังอยากเฮ็ดนำหมู่อยู่ เราเป็นคนดูคนหมั่น เจ้าเฮ็ดหน้าปังซะเปียงพ่อใหญ่ เฮ็ดโลดล่ะ ห้ามเพิ่นได้จักหน่อย สัตว์ปะ เราก็ยังอยากเฮ็ดอยู่ นี่นะคะ นี่เรา บ่มีเก็บกับแม่อ๋อ เดี๋ยวว่าให้ กำลังมาเก็บหมากส้มกับแม่อ๋อ ยามสงกรานต์ โอ้ ว่าให้ ที่จริงบ้านเฮามันก็ปลูกได้เนาะส้ม แต่ว่าเฮาต้อง ถ้าแม่ได้ดูแลมันอาจสิงามขนาด เอา ซุปีมันหน่วยใหญ่เด้ แม่นบ่คะ ซุปีหน่วยใหญ่ มีปีนี้ล่ะว่ามัน เพิ่นว่าเพิ่นปล่อยมัน เพิ่นว่ามันหมด แม่อ๋อได้เอาไปขายให้คนบ้านเฮาอยู่บ่คะ เอาขายตัว ขายโลเท่าไหร่คะ ถ้าขาย ปีกายนี่ได้ขายอันโล 40 3 โล 100 ก็ขาย ปีนี้ว่ามันหน่วยน้อยก็เลยขายให้เพิ่น 20 บาท 10 บาทก็ขายไป ขายพอให้ได้ นั่นล่ะ อันแม่นจักหน่อยว่าติ โอ้ ได้ค่าปุ๋ยนั่นจักหน่อย ค่าปุ๋ยขึ้น ได้ใส่ปุ๋ยใส่หยังอยู่ ไอ้ลูกชายเอาปุ๋ยสูตร 15 ตัวมาใส่บางส่วน แม่อ๋อเราเก็บ ดกอยู่นะคะ ดกมากเลย ดกจนสิโคนเนี่ย ต้นนี้ มึงที่ละ คือว่าเขาไปเก็บอันซุ่มนังเลี้ยงน่ะเนี่ย เต้ ใส่ละเต้ ใส่ละ กันเก็บเอานี่ สิเก็บใส่ถุงนี่ได้ให้นี่ฝากนี่ ปันกันเอา ดกมากนะคะ หลายแห่ง แต่ว่าจับไปนิดเดียวมันก็หล่นแล้วค่ะ คั้น เฮ็ดบักส้มคั้นน้ำก็ดีดี เป็นว่า คั้นน้ำ น่าจะคั้นน้ำอร่อยอยู่ เพราะว่ามัน กินซุมื้อเอาโลดอยู่ หน้า ส่วนวิตามินซี แต่ดีขนาดได้แม่อ๋อ